이곳은 전시실이에요. 전시실. 유압독지 완제품들 그 전시실인데 지금 보시다시피 거의 재고가 없습니다. 지금 가정용 같은 경우는 아예 재고가 없어요. 지금 오늘이 23년 12월 23일인데 가정용은 아예 재고가 없어요. 지금 여기 5만원짜리가 그나마 하나 남아있긴 한데 이것도 판매된 거예요. 그래서 거의 그 해 말 정도 되면은 아예 재고가 거의 떨어지고 지금 현재 지금 계속 제작 중에 있는데 다음 물건은 이달 말이나 아니면 내년 1월 달이나 돼야 이제 제품이 나올 것 같습니다. 그리고 여기 이쪽에 있는 거는 3만원짜리인데 요거 하나만 재고 있습니다. 지금 요거 하나만. 저 뒤쪽에 있는 거는 다른 용도의 제품이고 요거 하나만 지금 재고 남았어요. 지금 이제 재고가 없어요. 그리고 공장용도 지금 재고가 많이 부족해서 공장용도 같이 지금 계속 만들고 있습니다. 이 제품은 100에 600H 기본 프레임이고요. 요거는 90에 600 BL 제품 프레임이고요. 그리고 요거는 거꾸로 타는 난로이면서 FF 방식이에요. 그러니까 외부 공기를 빨아들여서 연소시켜서 다시 나가게끔 되어 있는 것. 네, 요것도 제품 4대 남아있고 유압 유니트 탱크들, 네, 유압 유니트 탱크들 지금 제작되어 있는데 요거는 이제 5마력짜리 삼상 단상 5마력짜리 거, 작은 것들은 5마력짜리 거고 요건 이제 공장용 거 7.5마력짜리 제품들, 여기도 마찬가지로 7.5마력짜리 제품들 유압 유니트 탱크, 그리고 저쪽에 이제 각종 고압 호수들, 이쪽에 이제 각종 유압 제품에 관련된 부품 닛불들이 이제 있고요. 그리고 요 난로는 저희가 지금 떼고 있습니다. 여기가 지금 건물이 60평이에요. 60평이고 이 천정구가 상당히 높아요. 4m입니다. 천정구가 4m인데도 이거 하나 떼놓으면은 그냥 간팔 차림으로 다니면 돼요. 뭐 빤스바람으로 다녀도 되고. 지금 오늘도 아침에 여기 파주 지역은 영하 17도예요. 오늘 아침에도. 근데 이 난로 하나만 펴놓으면은 17도 뭐 날씨 상관은 없어요. 실내에서는 간팔 차림으로 다 다닐 수 있으니까. 그리고 요거는 밖에 공기를 흡입하는 연통이에요. 실내 공기를 갖다 연소시키는 게 아니라 밖에 공기가 들어와서 여기서 연소시켜서 다시 이제 배출가스는 일로 나가게 돼 있고, 요거는 뭐냐면 불 지필 때만 한 1, 2분 동안만 불 지필 때 여기서 연기가 전혀 나지 않게끔 강제로 배출을 시키는 장치예요. 이거는. 그리고 얘는 원리가 이 위에서 나무를 넣게 돼 있어요. 위에서 지금 이제 불을 계속 타고 있는데, 네, 여기 안에 한번 보시면은, 네, 불이 계속 빨려 들어가고 있죠. 얘는 나무를 넣고서 뚜껑을 열어도 연기가 절대 안 나옵니다. 무조건 연기가 다 빨려 들어가요. 모든 게. 네. 그래서 원리는 나무는 위에서 놓고 열기가 탄 연소가 내려갔다 올라갔다 다시 내려갔다 다시 올라가면서 나가게끔 W자예요. W자이기 때문에 연료율이 굉장히 좋아요. 네. 이상 여기는 저희 전시실을 보여드렸습니다. 앞으로 보다 좀 더 완성도 높은 제품으로 여러분들께 많은 충족감을 드릴 수 있게끔 계속 노력하겠습니다. 이상 장사유압 장작토끼였습니다. 감사합니다.